타건가만 하는 실패 없는 SPM에서 신제품이 나왔습니다. 바로 아라 87 키보드인데요. 인기 있었던 기존 아라 풀배열 키보드에서 숫자 키를 뺀 텐키리스 버전이 출시됐는데 얇은 베젤에 LED바는 직선 실루엣으로 나와서 디자인이 전체적으로 깔끔하고 고급스러웠습니다. 스위치는 총 3가지로 나왔는데 먼저 신규 스위치인 이슬축은 또각또각 경쾌하면서 촉촉한 하이피치가 정말 매력적이었고요. 목쇠축은 이슬축보다 정숙하면서 반저소음 특유의 부드러운 도각거림이 좋았습니다. 마지막으로 새벽 텍타일 축은 텍타일 스위치라 걸림이 있어 재밌으면서 빠르게 타이핑할 때 조금 보글거리는 그런 느낌이 나서 좋았습니다. 이번에도 역시 SPM답게 3가지 스위치 모두 타건감이 꽤 잘 나왔는데요. 비교하실 수 있게 바로 타건 소리 한번 들려드릴게요.